ทักทายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย เพิ่มเติมคือทันทีเลยเนาะ มื้อนี้เฮาก็เดินทางออกมาทางแถวเขตบ้านหนองแปนพี่น้อง ว่ามีบุญบั้งไฟพี่น้อง ซั่นไปเบิ่งนำกันว่าจะเฮาเข้างานเขา เฮาเจ้าก็ต้องผ่านทีมงานผู้แสบผู้สาวเด็ดดอกไม้พี่น้อง นี่เบิ่งหน้าผู้สาวก่อนพี่น้อง ก่อนจะไป โอ้ย เอาบุญนำกันเด้อ โอ้ย มาในบ้านไหน ปง เช้าใหญ่แดงนี่นะมึง บอกลักมึงจะไปใส่เด่น เข้าทางนั้นได้ปะ เขาบ่ได้ติดนะ สิบก้อนสิ เดี๋ยวขอทางนะ นี่พี่น้อง หลังจากที่ว่าเฮาเข้ามาฮอดงานเรียบร้อย เฮาก็มาเบิ่งผู้แสบผู้สาวที่ว่ามานั่งรอท่าแห่เม็งเนาะ เขาเจ้าก็นั่งอยู่หลายผู้หลายคนพี่น้อง ทั้งคนก็ดึงเข้ามาทีมงานสาวแสดงพี่น้อง กินกล้ำ กินไอติมพี่น้อง ทั้งพวกละมันอยู่ไกลดึงเข้ามาได้หน่อยนึงพี่น้อง นี่ตัดภาพมาบัดนี้คือสิเป็นประเพณีของชาวบ้านหนองแปนพี่น้อง เขาเฮ็ดในงานบุญบั้งไฟ หยังก็บ่ฮู้พี่น้อง นี่ให้เอฟซีพี่น้องพิจารณาเอาไผเอาลาวพี่น้อง นี่ นี่คือเป็นประเพณีของหมู่บ้านของเขาพี่น้อง ทีมงานเฮาหลังจากที่ว่าเฮ็ดเวียกเมื่อยบ่พอมากินกล้ำไปนำ มีหลายผู้หลายคนพี่น้องที่ว่ามาแสดงศิลปะประเพณีเนาะ งานบุญบั้งไฟ แล้วแต่ผู้สิแสดงนะพี่น้องนะ มีทีมงานแสบผู้สาวมานั่งรอท่าแห่เบ็งพี่น้อง ท่าเคลียร์บั้งไฟเนาะ ตอนนี้กำลังเตรียมตัวรอท่าพี่น้อง ตอนนี้ก็ยังเรียกน้ำย่อยอยู่ ก็ยังบ่ได้จัดหนักจัดเต็มพอเท่าไหร่พี่น้อง ไปแล้ว ไปบังแล้ว กล้องมาทางนี้ก็มาเบิ่งสาวแสดงขวัญใจเอฟซีพี่น้อง แต่ว่าสาวแสดงมางานนี้มา รายชื่อ พี่น้อง จูดบั้งไฟตามลำดับ เพิ่นบ่ให้ห่าง อย่างห่างละประมาณ 10 นาที อย่างห่าง เพราะว่าเพิ่นสิได้จูดเป็นลายลักษณ์อักษร ผู้แสบผู้สาวมาในเครื่องแบบพี่น้อง แต่ว่าเขาเจ้ามาเองนะครับ เลยใส่ชุดเจ้า มาลงทะเบียนซะก่อนเด้อ 30,000 กีบเด้อ เลขบั้งไฟเนาะ ทางกรรมการเพิ่นสิได้อ่านชื่อตามตัวเลข ตามลำดับ ลงก่อนก็ได้จูดก่อน ให้ลง 30 เอาพี่น้องหันกล้องป้องมาอันนี้ก็ได้เบิ่งผู้แสบผู้สาว ผ่านกล้องไปหน่อยหนึ่งก็เอาพี่น้อง ก็นี่ผู้สาวเขาเจ้าก็ทันได้ออกล่าพี่น้อง นี่หลังจากที่นั้นครับก็มาเบิ่งทีมงานเตรียมเสียบั้งไฟพี่น้อง แต่งตัวโอ้แบบแปลกประหลาดแหน่นิดหน่อยพี่น้อง งานนี้จัดหนักจัดเต็มไปเลย เอาพี่น้องมาแล้วพู้นนะ ทีมงานสาวแสดงเฮ็ดเต็มมาแล้วพี่น้อง นี่จะดึงกล้องเข้ามาให้พี่ให้น้องเบิ่งหน่อยหนึ่งพี่น้อง เพราะเขาเจ้าอยู่ไกล เฮาก็อยากถ่ายหลายแหน่พี่น้อง ก็เลยอยู่เสียงห่างเอาแหน่ ก็มีทางด้านก็ไปเสียนำกันเลยพี่น้อง ป้อนพะเนิบพะเนิบมา พร้อมทั้งเสียงตุ้มเสียงกลองสนั่นหวั่นไหวมาแล้วพี่น้อง ทีมงานสาวแสดงได้บั้งไฟบั้งหนึ่งพี่น้อง ที่ว่าเตรียมจะแบก ก็มีหลายคู่หลายคน มีทั้งนางเฒ่านางแก่พี่น้อง นี่ดึงกล้องเข้ามาให้พี่ให้น้องเบิ่งใกล้ๆ นั่นเลยพี่น้อง เสียดายแต่ว่ากล้องเฮามันบ่คมปานใดพี่น้อง ก็เลยเห็นหน้าเห็นตาเขาบ่ได้ ไปนั่นไม่ฮอดประเพณีบั้งอันนี้พี่น้อง แต่บั้งหยังก็บ่ฮู้นี่ บ่บอกครับพี่น้อง นี่แขวนของใส่คอบ่ได้พี่น้องเอ้ย นี่ไผมีจิตใจศรัทธาก็ ก่อนก็ได้พี่น้อง นี่เพิ่นผู้นี้ยังสิคลอดๆ อยู่พี่น้อง ย้อมกันไปแดงๆ ไปว่าซั่นนะ แต่งหน้าดำๆ พี่น้อง ผู้แต่ง อันรอมาทางนี้ครับ พอดีทีมงานจุนี้ก็ให้ลูกเต้าเขาอ่อนก็ป้อนเงินพี่น้อง ผู้ละ 1,000 กีบ 2,000 กีบก็ว่ากันไปพี่น้อง ทีมงานของตุ้มของหานเขาก็บ่ยอม ของตุ้มของหานเขาก็บ่ยอมพี่น้อง ตีแบบสนั่นหวั่นไหวเลย โอ้ เสียงของตุ้มของหานเขานี่แน่นคักเลยพี่น้อง แบบตีพังแล้วมันม่วนไปในโตเลยพี่น้อง กว่าเสียงดนตรีกว่าซ่าน แบบม่วนไปแบบหนึ่ง แบบประเพณีของบ้านพี่น้อง พี่น้อง พ่อเฒ่านี่ก็ฟ้อนไปพร้อมตีไปนำเลย ม่วนคึกคืนขนาดพี่น้อง ทีมงานของตุ้มตีพวกของตุ้ม ของหางตีพวกของหางพี่น้อง มีสไนด์โรยเกพร้อม ตบแซงพร้อมพี่น้อง มีขบวนทางหน้าฟ้อนไปนำพี่น้อง ทางนี้ก็ตีของตุ้มทาง คันซั่นเฮาก็พาพี่พาน้องมาเบิ่งผู้แสบผู้สาวพี่น้อง ที่ว่าเขาเจ้ามายืนถ่านี่ นี่แห่เบิ่งพี่น้อง นี่แห่ไปแล้วพี่น้อง แอบใส่กล้องแล้วแม่พี่น้อง เดี๋ยวจะดึงกล้องเข้ามาให้พี่ให้น้องเบิ่งเบิดเต็มตาเลยพี่น้อง ติดเสียดายแต่ว่ามันกล้องเฮาบ่แจ้งปานใด หนึ่งมาก็มันต่อกับแสงตะเว็นพี่น้อง ก็เลยสิมัวๆ แหน่นะพี่น้อง ผู้แสบผู้สาวหลายคู่หลายคนเลยได้พี่น้องเอ้ย เตรียมแอมแป้วเลยพี่น้อง แอมแป้วแล้ว นี่แอมแป้วพี่น้อง เต็มเลยงานนี้ เดี๋ยวจะดึงเข้ามาจำๆ พี่น้องแน่ ขวัญใจเอฟซีพี่น้องเอ้ย มีแต่คนงามๆ หน้าจดตาดีทั้งนั้น คนแรกพี่น้อง ทีมงานสาวนักเรียน ม.ศ. ดงท่าว่าซั่น แต่ว่ามีหลายบ้านแน่พี่น้อง ภายในเขตหกเจ็ดบ้านของเขาเจ้านี่แหละ มาทางนี้ก็มีทั้งแขกที่ว่าฮับเชิญมาร่วมงานบุญบั้งไฟพี่น้อง หรือว่าบุญฉลองประตูโขงเขาเนาะ เปิดงานประตูโขงเขาเจ้า ที่ว่าทางเขามาแล้วพี่น้อง บ่อนเขาเจ้ายืนเด็ดดอกไม้พี่น้อง มาทางนี้ก็เป็นขบวนแห่บั้งไฟพี่น้อง นี่มีตั้งพ่อใหญ่อันนี้ขึ้นสิงสามาหมู่นี้ เขาเจ้าก็เลยหามพี่น้อง ตอนนี้ก็ขบวนแห่บั้งไฟมาแล้วพี่น้อง มีทั้งนักแต่ตลาดพร้อมแต่งโตมาพี่น้อง ก็คนธรรมดาสามัญบ้านเฮานี่ละพี่น้อง เพิ่นแต่งโตแปลกประหลาดแน่นะ ขึ้นไปหั่นคือหัวใจสิตกแบบ มันพ่อใหญ่อันนี้ก็ได้เสียดาย แต่ยังดีที่ว่าเรายังมีห้าวให้จับพี่น้อง นั่นเราลวดนำบุญพร้อมกัน เท่านี้ปลดหมวกใส่เลยพี่น้อง เพราะว่ามื้อนี้มันก็อากาศร้อนๆ อบอ้าวแน่จักหน่อย ก็ม่วนคึกคืนไปนำกันพี่น้อง ทางลุ่มนั่นก็มีบั้งไฟพี่น้อง ที่ว่าเตรียมมาถ้าจูด ตอนนี้กำลังแห่หน้า เราบ่ไหวแล้วอะ ตับกูจะคอนแล้วนะ ทีมงานหามบัดเขย่าก็พี่น้อง โย่ ใจตกหายแบบ นี่หามทางล่างก็เบ้อ ซ้ำสิโย่พี่น้อง เบ้อ มันหลายคนเนาะ ผู้หนึ่งโย่ ผู้สองโย่ โย่ จัดหนักจัดเต็มพอแฮงพี่น้อง นี่หันกล้องมาทางทีมงานหลังก็มีหลายคู่หลายคนพี่น้อง ที่ว่ามาร่วมก็แต่งหน้าดอกหน้าดำแน่ ถือกล้องนั่นก็มีแต่จากบ่อนจากฮอดไปพี่น้อง แล้วไปเอามาลูกกล้องมาแล้วเป็นอันบ่นิ่งแล้วพี่น้อง ฮอดนี่แน่ ฮอดไปทางนั้นแน่พี่น้อง เพราะว่าทางใดก็เป็นตาอยากเบิ่งอยากแยงเบิดทั้งนั้นพี่น้อง นี่ฮอดมาทางนี้ก็ยกกล้องขึ้นสิสูงๆ ให้พี่ให้น้องให้เอฟซีผู้อยู่ทางบ้านได้เห็นเนาะ หรือว่าผู้ที่บ่ได้มาในงานนี้ก็เป็นคลิปเฮาก็ฮักในการแสดงศิลปะแบบประเพณีบ้านแน่ก็ฝากไลค์ฝากแชร์ฝากกดติดตามพี่น้อง ให้เฮามีกำลังใจเฮ็ดคลิปอีกต่อไปพี่น้อง นี่ก็หันมาทางนี้ก็ตีกลองตุ้มกลองงานก็มีหลายคู่หลายคนพี่น้องที่ว่ามาร่วมงาน โอ้ มีทั้งบ้านใกล้บ้านไกลพี่น้องที่ว่าเข้ามาร่วมในงานบุญบั้งไฟหรือว่าบุญฉลองประตูโขงทางเข้าวัดของชาวบ้านหนองแปนพี่น้อง อันนี้ก็มาทางหลังนี้ก็ยังตีกลองตุ้มกลองหานสนั่นหวั่นไหวพี่น้อง ผู้แสบผู้สาวก็มาคือกันหลายพี่น้องเอ้ย นี่ เดี๋ยวเฮาจะฮอดกล้องไปเบิ่งผู้ แซ่บผู้สาวพี่น้อง เพราะว่ามีน้ำยาเล็กน้อยพี่น้อง ที่ว่าเขาเจ้ามาร่วมในงานนี้พี่น้อง นี่มาแล้วพี่น้อง มาทางหลังแล้วพี่น้อง มาแล้ว มาแล้วพี่น้อง นี่มาแล้วพี่น้อง มาแล้ว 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 ลุ้นมาพี่น้อง อ้าว อัดหน้าอัดตาซ้ำพี่น้อง อัดหน้าก็บ่เบิ่งพี่น้อง ก็เบิ่งเด้ เบิ่งทางทีมงานนางเอกเอ็มวีช่องเฮาเป็นพี่น้อง เดี๋ยวจะมาทางหลังพี่น้อง ฮอดบางนี้นี่ เห็นแล่นไปแล่นมาแล้วพี่น้อง นี่มาแล้วพี่น้อง มาแล้ว มาแล้วพี่น้อง มาแล้ว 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 นี่สีขาวนี่พี่น้อง สาวนักเรียน มาแล้วพี่น้อง มานี่ก็เป็นโค้งสุดท้าย ท้ายสุดแล้วพี่น้อง ผู้ใดมาคลิปนี้ ฝากไลค์ ฝากแชร์ ฝากกดติดตามพี่น้อง มีกำลังใจคลิปอีกต่อไปพี่น้อง บ๊ายบาย เจอกันคลิปหน้าพี่น้อง จุ๊บ